నమస్తే ఫ్రెండ్స్. ఏంటి శీతాకాలంలో దగ్గు, జలుబు, తుమ్ములతో ఇబ్బంది పడుతున్నారా? గొంతు నొప్పి వస్తుందా? అలాగే బద్ధకంగా ఉంటుందా? ఈ శీతాకాలంలో అన్నీ కామనే కదా! ఎందుకంటే శీతాకాలంలో వాతావరణం చల్లగా ఉండడం వల్ల మనకి ఇటువంటి సమస్యలన్నీ వస్తూ ఉంటాయి. ఈ సమస్యలు మీకేమైనా ఉన్నట్లయితే కింద కామెంట్ బాక్స్‌లో టైప్ చేయండి మీకున్న సమస్య కోసం. అలాగే సైనసైటిస్, ఆస్త్మా ప్రాబ్లమ్స్ ఉన్నవాళ్ళైతే శ్వాస తీసుకోవడం కూడా ఇబ్బంది పడుతూ ఉంటారు ఈ కాలంలో. కాబట్టి మనం ప్రతిరోజు ప్రాణాయామాస్ ప్రాక్టీస్ చేయడం ద్వారా అయితే ఎర్లీ మార్నింగ్ లేదా ఈవినింగ్ టైంలో ప్రాణాయామం చేయడం ద్వారా వీటిని మనం కంట్రోల్ చేసుకోవచ్చు. కాబట్టి ఈ నెల నవంబర్ 20, 21, 22 ఈ 3 రోజులు కూడా ఉదయం 7:30 7:30 నుంచి 8 గంటల మధ్యలో అలాగే సాయంత్రం 6:30కి మనకి ఫ్రీ ప్రాణాయామ క్లాస్ అనేది యూట్యూబ్ లైవ్లో కండక్ట్ చేయడం జరుగుతుంది. సో ఆసక్తి ఉన్న వాళ్ళు ఈ స్క్రీన్ మీద కనిపిస్తున్న నెంబర్కి మెసేజ్ చేయండి. పూర్తి వివరాలు మీకు తెలియజేయడం జరుగుతుంది. థ్యాంక్ యూ.